안녕하세요. 반갑습니다. 박시연입니다. 오늘은 제가 용인 남사 하회단지 에피프라우에 다녀왔어요. 많은 유튜브 하시는 분들이 남사 하회단지가 저렴하다고 말씀 주셔가지고 저도 잠시 다녀왔는데요. 제가 생각하는 것만큼의 저렴하고 착한 단가가 아니라 가지고 약간의 이제 실망은 했어요. 다육이 종류는 저렴한지 모르겠지만, 일반적인 나무라든지 밭을 경우에는 다른 쪽보다는 약간 더 비싼 게 좀 많이 분포되어 있더라고요. 그나마 이제, 요게 카랑코에가 다른 것보다는 되게 이제 착한 가격이더라고요. 그래서 제가 저희 집에 보시면 이제 카랑코에가 기존에 이렇게 있는, 예, 있어요. 이게 요번에 이제 제가 이게 삽목해가지고 몇 포트를 해가지고 아시는 지인분들한테 나눔해드리고요. 지금 저희 집엔 요거 한 포트가 있어요. 요 한 포트라도 지금 보시는 것처럼 이제 또 삽목을 해가지고 이제 번식을 할 수 있기 때문에 그래서 저는 지금 요거 지금 하나만 있고요. 오늘 사왔는 거는 지금 보시는 연한 핑크랑 그리고 이제 한타 색깔. 우리는 그중 한타색이라 그러죠. 오렌지 색깔이랑. 그리고 여기 보시면 핫핑크. 이렇게 해서 제가 세 가지를 이제 각각에서 1,000원씩에서 3,000원에 구매를 했었고요. 여기 보시면은 맨 밑에 제가 마사토 깔고 해가지고 삽목을 해 놓았습니다. 이제 맨 밑에는 굵은 마사토 그리고 배양토 그리고 가는 마사토로 해가지고 마무리를 했고요. 그리고 이제 보시면 색깔 요 세 가지 색깔을 입고지를 해가지고 이렇게 해서 해놨어요. 저는 이렇게 매달아서 키우다 보니까 보시는 것처럼 이렇게 이제 일회용을 사용을 많이 합니다. 그리고 이제 맨 끝에 보시면 제가 지금 기존에 키우고 있는 저희 집 이제 카랑코에 같은 경우에는 저런 식으로 이제 언박지를 씌워가지고 밑에 물이 받쳤을 때 색깔이 녹색으로 이끼가 끼지 않게끔 이제 처리를 하는 거고요. 지금은 제가 오늘 사오자마자는 이제 물을 좀 줬어요. 저런 식으로 하면은 저면 간수도 되기 때문에 하초들이 좀 더 잘 자라더라고요. 밑에가 물받이가 있으면 왜 하초들은 뿌리를 통해 가지고 물을 흡수하려는 그런 게 있잖아요. 그래서 물을 통해 가지고 뿌리가 나기 때문에 저런 식으로 물을 조금씩 놔두면 뿌리가 더 이제 활장력이 더 좋고 그렇기 때문에 더 건강하게 더 잘 크더라고요. 삽목이나 이런 입꼬지 같은 경우에는 여러분들이 잘 알다시피 약간의 이제 한 2, 3일 정도 말려서 사용하셔도 되고요. 지금 같은 경우에는 저는 분무기식으로 해가지고 지금 약간 이제 물기 자체를 좀 꼬들꼬들이라 그러죠. 왜? 그런 식으로 했기 때문에 말리지 않고 바로 심었습니다. 감사합니다.